จำนั่งหายจังแต่นึกใจจงแค่กระดังเทียงจอลทำไมปลอดไทยไม่ก้อยจังแต่ขมิงนานาเป็นเนี่ยเกจะจังจ้าปลุกไปชื่อไอ้จันนะเป็นจ้าเตวีวีวงเวงจังไม่ก็จ้าหายนึกแต่จังขมิงไม่ก็มันร้อยจ้าโดยขี้อืมบ้าไทบ้าโดยตองไตគ្នាតើញីញយញីញយវាអត់ធ្វើអីកើតហើយចាំមានចៅមានអីហើយនឹងវាមិនចាំបាច់តរតក្មេងអូក្មេងក្មេងវាជួយតុបតុបស្អីខ្លះអាពេលណាយើងដួលទៅតុបដួលស្អីគេដួលចំហចាស់អីចាំអត់ដឹងអាចាស់ហើយដួលដែរតែយកទៅគេធ្វើអីណែក៏មិនសោយដាក់ខ្ញុំអាចមកសៀចំមុខសៀមានប្រយោជន៍ណាគេចុកឆ្នាំស្អីមានប្រយោជន៍ស្អីខ្លះចំមុខណែឯងហ្នឹងចុះមកក្រោមចុកមិនខ្មិចក៏មិននៅអ្ហ្មេចបាទចុកមិននៅកុំឲ្យមើលកុំមកកែអូនសិនតែបបួលយាយយមកតរំឆាតឆាខ្ញុំថារំណែណាបបួលឯងតរំលើចុងឆ្នោតធ្លាក់ងាប់ឯងអាហ្នឹងស្ងាត់ចេះតែប្រហាត់រំសិនរកកន្លែងស្ងាត់ទៅកន្លែងចុងឆ្នោតឲ្យរំឆាតឆាមកទៅណែកុំនិយាយច្រើនណាថៃឥឡូវគេល្បីទូទាំងប្រទេសល្បីស្អីជើចាក់ថ្មិចមានបញ្ហាអ្ហ្មេចបាទមានបញ្ហាអូឥឡូវនោះគេមានបំរាមហ៎ថៃបំរាមអីបំរាមជើចាក់ថ្មិចមានបញ្ហាអូយមែនទេបងចឹងចម្លែងហ៊ានចាក់ហើយអត់ទេចាក់ចាក់គេឲ្យចាក់តែថ្មិចប្រយ័ត្នចាក់ភ្នែកមានបញ្ហាអូចុះអ្នកណាកោវិញប្រយ័ត្នទៅយ៉ាប់ម៉េចយកជើចាក់ថ្មិចទៅរុកភ្នែកអាហ្នឹងដូចស៊ីនំបញ្ចុកយកមកទេញិចភ្នែកចឹងមានរឿងមួយរឿងអីណែអ៊ំមកគាត់ទៅឆ្នោតកូនទិញឲ្យអូហ្នឹងហើយកូនទិញឲ្យស្អាប់បើទៅលេងត្រូវឆ្នោតមួយលានដុល្លារអូយលោកកាយលោកមួយលានដុល្លារតែគាត់នឹងកៀងបេះដូងបើសិនទៅប្រាប់គាត់ថាមួយលានដុល្លារកៀងបេះដូងអត់បានចាយលុយនឹងទេហើយប្រាប់ថាម៉េចភ័យក៏កៀងអក៏កៀងអូចឹងប្រាប់ថាម៉េចដល់នេះកូនកូននឹងនឹកឃើញថានេះទៅរកប៉ែតចិត្តសាសមួយយកមកទុកគាត់សិនអូមកថាអ៊ំមិនទៅសុខសប្បាយទេអ៊ំមានតាំងថាអ៊ំមានសំនាងទេមានអីអ៊ំមកវាមានសំនាងអីបានកូននឹងជ្រុំជ្រែងនឹងអ៊ំចាស់ហើយចាចុះបើអ៊ំមាន100ដុល្លារអ៊ំយកទៅចាយណាបាន100ដុល្លារទិញកង់ឲ្យចៅជីអូចុះបើអ៊ំមាន1000ដុល្លារតែពេលហ្នឹងគេដឹងថាត្រូវមួយលានណាហ្នឹងហើយចង់ខ្លាចលោតាប្រាប់ច្រើនពេកទៅគាត់កាំងបែដងងាប់អូអូមាន1000ដុល្លារមាន1000ដុល្លារឲ្យចៅវាទៅរៀនណែសាលាឈ្នួលថែមទៀតអូអេអ៊ំបើអ៊ំមាន10000ដុល្លារទៅធ្វើអីអូមិនយាយទេមួយឯងមួយឯងកុំចេះសម័យអ៊ំមកជាតិអ៊ំដែរមានទេត្រឹម100ដុល្លារដាក់កប៉ៅក៏គ្មានណាអាដល់ទៅពេលនេះចាប់ចុះបើអ៊ំមាន500000ដុល្លារថាកុំយាយអ៊ំមិនដែរមានដល់ប៉ុណ្ណឹងទេហ្នឹងហើយតែប៉ែតនោះគេនឹកឃើញថាគាត់អត់កៀងបែដងឯងអូចុះបើសិនណាអ៊ំមាន1000000ដុល្លារហ្នឹងចាប់អ៊ំហ្នឹងថាបើសិនមាន1000000ដុល្លារណាឲ្យប៉ែតឯង500000ដុល្លារហ្នឹងហើយស្អាប់ប៉ែតមានអីម៉េចថៃកាំងបេះដូងងាប់បាត់ងាប់តាហ្នឹងមែនទេងាប់តាងាប់ប៉ែតមកទៅស្ងាប់អីប៉ែតហ្នឹងប៉ែតដឹងលុយគាត់តែគាត់អត់ដឹងលុយគាត់ទេអម្លោះគាត់មិនងាប់អូដល់ប៉ែតដឹកឃើញ500000ដុល្លារអពេកងាប់បាត់ដួលព្រុសវាតែងាប់ប៉ែតអាហ្នឹងដូចដូចប៉ែតអីអាហ្នឹងដូចដែរនិយាយមួយគាត់លក់ដីបានណោះអឺលក់បាន600000នោះលុយច្រើនណាស់តែគេចូលចុះបញ្ចូលឡើងលៀបក្រែមដើរកាត់ភូមិចុះឡើងយាយហើយណានិយាយ60អាយុ60លៀបក្រែមទៀតលៀបក្រែមដើរចាំមួយអាទិត្យ2នាក់នោះអាយុ20ឆ្នាំជាងអឺពងផឹកថ្នោតជូអឺចាំតែហេអូនធ្វើយ៉ាងម៉េចអូឃើញលៀបក្រែមក៏ហោអឺវានេះហើយថាបើថានេះហើយបានយាយហ្នឹងណាដេកស៊ីមួយជីវិតអឺហើយការហើយតែមួយថ្ងៃយាយហ្នឹងងាប់ហេអូយប្រមាថគេអញ្ចឹងវាប្រមាថហ្នឹងហើយបាបណាដល់នេះហេអូនទៅអង្គុយអីចេញថ្លៃថ្នោតជូឲ្យឲ្យអីទិញស្រាថ្លៃឲ្យផឹកទៀតហ្នឹងហ្នឹងហើយត្រូវគ្នាអានោះចូលទៅដឹងការមែនការមួយយាយហ្នឹងហើយថ្ងៃផ្សំត្នេកមានអីចិត្តភ្លូងាប់បាត់អូអាណិតយាយណាអត់ងើទេងាប់យាយអីងាប់អាកំឡោះហ្នឹងអឺមិនបានទៀតហើយមកនិយាយតែអកសាលចឹងអូចុះយាយហ្នឹងគាត់60ឆ្នាំហើយហើយវាមិនបានចឹងអានោះវាទៅបាវ expire រៀងងាប់នេះលោកប្រុសមើលបងប្អូននិយាយឡើងនិយាយពាក្យក្រត់ក្រៀតបាវទៅដោះគោមកកណោក៏បាវ
มุกนึงมืออัดอัดเงียนในบันเต็กเอ้วิ่งหัวเดินเลยนานซ้อมแต่เรื่องจังจังยาวมาเราเชื่อมันแจ้งในสิ่งนึกเตี้ยวันพักกับแฟนมาแก่ตายบุญพันตึงกุยหลังสักไอ้แก่หลังลงตีนาก็เชื่อสลาเรียนตึงพักตายนั่งเหม็นอัดไปยาวเจ้มีนเรื่องมวยเดือดกูสบอเรื่องแม่ตังกุยพักตายมาไงดึงอาคารมอไปตัดมีนไปเรื่องเรื่องใส่กี่เรื่องนั่งบารานั่งเอาตาเวียปิงกำลังเต้าเวียเด็กเวียสมัยเคยเอาตาเวียเด็กเลือกแคร์สมัยเคยมีนโดยท่ามันนึกมวยเด็กของแขกโอ้ยไงตอนเราเป็นนี่หายบ่ได้จังเวียได้ของแขกเป็นจ้าเวียสมัยเคยมันนึกมวยได้ผีเลือกแขกเวียโอ้สมัยอะร้อยจุ่มร้อยจุ่มเวียเด็กบานเด็กบานเต้าเต้าสัวเราเป็ดข้างเป็ดได้เนี่ยแต่ใส่ประสาทดอกเป็ดใส่ประสาทนั่งแบบตานั่งชกูได้ดอกเป็ดนี้สัวตาเชื่อบ้านทลายมานเป็ดนั่งโยมมาหมื่นมาหมื่นเมียเท่าไดเมียนมาโรยบ้างเหี้ยงพอดอกเป็ดเอามาหมื่นให้สกัดจังจ้ะเสียตาใบง่ายข่อยม้อจูเป็ดเป็ดกี่ทำไมกินบีบีมันเมียนใส่ไปเนี้ยใส่คลาไปเนี้ยนั่งเป็ดทำไมจ้ะเชื่อบ้านเชื่อเนอะเชื่อเหี้ยงแล้วได้อาเมียนเคยไงเจ๊อ๋ออาเมียนสมัยไงอ่ะน่ะอาเมียนอาเมียนสมัยไงอ่ะอาเมียนเคยสมัยไงเจ๊เรื่องไงจับแปดซัวเขาเจ้าบ้านน้าเชื่อบ้าเชื่อบ้าครัวนายโอ้ยเชื่อบ้าใส่เถอะผักบีอ้อปูนดอมเออสวังกัดจึงเกรเจ้าด่าไอตัวอัดจังเด้อเมียนาเนื้อครองเกรยมตีบบุญเลยสมัยไงน่ะเลยสมัยเคยแต่ไม่รู้น่าตีกันของเก่าเพื่อกัดจึงเกรบัดไอโอ้นั่งไงโอ้ละอ่อนนะก็มันตัวเกย์ปรองเก่ามาหมื่นโอ้ยจังโดยมันไอ้มิ้งเขียวมวยกอดอัตตาจีกับปาลฮอเต้เรากอดจีกับปาลฮอกอดเพย์นะบังเอิญกอดเจ้าสมัยท่าโอ้ยจียนฮะดอกเอาประมาณแต่เมียนปัญหาไอ้ดังเมียนไอ้เต่าเต้ผู้ไอ้เนยเลิมเมย์จังยัยบ้ามาสุดตัวปาลฮอต้องกระลาบบ้องกระลาบกระลาบปาลฮอกระลาบพิงกระลาบพิงชาวปาลฮออุ้ยไม่จังไม่จังไม่จังไม่กับปาลฮอกระลาบจังแต่กองดักนำพเนกได้เชลเงือบปุ๊บกลับปาลฮอมองมองแต่กลับปาลฮอมองไอ้เชลเชลเอาเชลเงยยัยเหรอถ้ากลับปะกลับปุ๊บด่าโจลบ้างนะนั่งไงกลับด่าตอนนั้นเลยย้ายกีปงามาไปไปชื่อเด้ตึงชื่อตึงได้ด่าปาลฮอนั่งเลยด่าเคยใครบังไอ้ตามสู้อาดกำบังรู้เหรออาดกำบังใครบังไอ้ตามสู้ด่านั่งไงมันตามสู้ดิเกี่ยมอะไรกันทำดูยื่งการว่าเตอร์แต่เจ๊บ้านังไงยื่งเจ๊สอบครบคือละอมองบ้าจ้าเกี่ยทำมาเจียดการมาดองนั่งนังไงสลับกับมาดองมาดองไปชื่อชื่อจำจำห้าเรียงเรียงกลมสะสะนอมเศร้าเศร้ามองเศร้าชีวิตเรียงคลุนคลุนยื่งเจเนะกับนัดดาวตัวเจหรือคล้าวเนื้อจังรู้ไทยชีวิตเรียนรู้เรียนสลับเรียนชื่อจับเรียนโตจัดเรียนเศร้ายมเรือนเนี่ยดองดำเรียนจังชนะเรียนคลายคว้าเรียนกูเกิดเรียนเพื่อนมีนเรียนสอบเรียนครบเรียนกวบจัดเรียนมวยชีวิตเกิดคลายกรอต่อโคนเจ้ารังปลายเรียนเติร์ตตอนเนื้อรู้เรียนปากไก่ชลุตอนคลุนเตร์เรียนสกอลบนบาปตอนพลื้อเพล้าเรียนกายดำเร้าตอนเกยปรับเรียนในเลื่อนชาบตอนดังหาเมียนสกอลซอสกอลขมาวสกอลเตียบปูสกอลกลมรู้สกอลปะแอมละแฮมเรียนจานเจไทม์เรียนในสกอลสกอลในสกอปกรุบจุ่มเฮียนเรียนทเวจิมันนุกการมอกเต้าแต่เรียนกราวชีวิตเมียนเคลียนซาละบองกรุบโรจีดโอ้ยเจฮันนะแต่กลมเคลียนเกลืองเงียนส่งเตียไตจ้าแม่นตาตีกอดนังปรองเตียดอกยึงยิ่งกาดตื่นนางงายโอ้ยจากโกนาเกี่ยวกับเจไม่โลกมานางงายโดยท่ากินยิ่งท่าละเมือกนนั่นนะไอ้เกี่ยละเมือกนเกี่ยไรไม่นังมันพลอบลือยอมไหมพี่ดามยอมลือท่ามาได้ไอ้หรือก็จ่าจ่าไอ้เจอากระเพิ่มเวงบังไม่ปั่นเวงบังกระเพิ่มเวงบังเมียนเรืองเวียอากระเพิ่มนังปรองซีตาได้ในสังครูวีเอารู้เนาะโอ้ให้ไอ้ใส่ปลาคลาโดยคณีจังเรื่องไอ้ใส่ปลาคลาไหนเคยไงคลานั่งเวดเด็กนั่งรุ่งปู้ปู้จักงวบไอ้ใส่นั่งเต้าเขินก็ปลาคลานั่งเอารู้เรียนเมียนชีวิตอนุเวงวบยูเป๊กกล่าวมาเหวสมปรองซีไอ้ใส่ถ้าเวดเด็กโลดรัวเรื่องไอ้ตอดาวีเคยไงไหนไปจังอัดดังตะครูนไอ้ปัดชีวิตจะหายได้อ๋อให้เกตช่วยปลาหายเงือบล้างผงซีเกตีนตอนนี้ไอ้ไซนึงมันตกจัดเต้ท่าเตารอยุติทอยขย่มขย่มคำในปลาไหนหน่อยรู้ก็ดาวนำคะแนนดาวจะชูบกู
จูบโก้ติดบ่าจูบโก้เนาะไอ้โก้ช่วยกัดขดายโก้จะกัดตาโก้ช่วยกัดขดายโก้สำลังจ่อสำลังล้างไอ้คลาชเนี่ยนั่งไงดังทาไอ้ใส่นั่งตึกปลอกคลาได้ปูจักหาย่อยดังไงดังรุ่งปูให้แนวนั่งนั่งกูก็ทรมเพลินปูทั้งใจมาได้จังเอาคลาชเนี่ยไม่บานกูเอาคลาชเนี่ยอัดดังเอาตาเอาคลาจังคลาซิโก้โอ้คลาจังอีคลาไม่คลาอากูนึกจำในคลาบ่จังอัตลากาโยมปลายขี้เหนียวไงคลาเจ้ากรอมเจ้ากรอมกูน้องเอาคลาชเนี่ยบานในทาเอาแต่เนี่ยกัดกระไดนั้นโก้คือทาคลาชเนี่ยละหดจังตอนแต่ตอนสุพีตุนสายสุพีตุนสายนั้นเกกัดกระไดละอ๋อจ้าเกย์ทาเมื่อกลายหน้าเนื้อตาหน้าเมื่อไม่ตอดาเกย์จังเธอไอ้เอาคลานั้นแต่เด็กคลานั้นเกย์เด็กโยพอตางนะเด็กจักงอบเต๋อเล่นประฮะได้ใส่นั้นปรองประเทียดประเทือใส่ในตาปีดองนั่งเคลียนตาไอ้ลางมันเล็บอดบัดสูงการตาเฮไว้เล่นเอาใส่ปลอกอ๋อจังบางไงคลายคลาบางย่อมปลายมวยคลาวไงย่อมมาคลายคลาดิน่าไงย่อมปลายแต่เขาจังบานหยุดติดท้อนะน่าไงแล้วสุพีตุนสายนั่งกี่ร้อยหยุดติดท้อเอาปลายย่อมชนะคลาปลายเนี่ยไงอันได้คำย่อมแบบดองเต้อัดคำไหมอัดเต้กัดสลอตอ่ะอัดคำนะอัดเมียนเงยไงเต้ตาเงยก็มันเห็นได้คลาดชมนะจังจ้าอัดได้ซ้อมมองอัดเมียนเผลอไอ้จักเผลอใส่เกก่อจักอะไรขึ้นเล่นโอ้ยจับป้าจะมองทมไหมสัวจีกหรือจีก็เรื่องเรือบอเกอัดเมียนจักเกเนื้อของมอมโปรมจ่าไรใจมันสัวไปได้ปะนะอยู่ห้ามใบยัดแต่มึงเกโจ้สุดใดเอ้ยอะไรจึงติดโดยเชี่ยแหวนเชียงสัปดาห์มดนะนางไงแต่เจ๊คนี้อยู่ตะเวแหวนปันแต่อะไรจึงมันได้บานเชียงจูนปอโยปรัวมาดองตีอะไรจังเชียงไอ้โยปรัวเชียงโยปรัวทำไมอ๋อเชียงไอ้บ้องบ้าเชียงไอ้เก๋เชียงกระเร่อ๋อกระเร่เด้อกระเร่ผมพ่วงนั่งสับปรัวฮะน้องมาบังไอ้เชียงปันปีดปันปีดก็เมียนบอดมหารีเก๋อ๋อนั่งเก็บบอดมหารีบ้านางไงจ้าแล้วกระเร่มาดองนางไงผู้เจ้ามันได้บานเชียงซะมาตัดจูบมาดองเมื่อตัดจูบมาดองอาโลกายเองลึกใดถึงซองกรุบเลียนเอาไปบังไอ้กับสับจังจังสีมนต์คราบบังปงองลุกให้เอ้ยยีตามิงมีเงินตามตาหน้าเอ้ยแว่งคลีจำเรียงเอ้ยอายายเมื่อตาเอากระลวยมวยตัวเนี้ยลวยจ้ะสัตว์คลั่งนั่งกูเฮ้ยหนึ่งบองเอาบองเอ้ยมองเฮ้ยเตรียมกรรมวิธีประลองแต่จำเรียงสมัยกูแต่สนมปอนะเบอร์มาดังไอ้ขมิ้งบรรทออไว้เอะเอ้งเอ้ยสนองจีเอ้ยมันตาบรรทอเอ้ยติดอ
ยายนั่งดูเมียนจานบาดชมการในขมิ้นขมิ้นยมการตอนได้อายใบยุบใบทั้งไงเก็บไปลองในกลายเวียนผมเองจ้าบ่านั่งการปีจันนนชนะมันสับเชียงไงจ้าแล้วมันใส่จีนแต่เราอับเมียนเนี่ยเมียนดนตรีสมัยเมียนในคางรวมคางบังหันมอดจ้าบ่าเซนจีเมียนกรรมธีไปลองใหญ่ขยมสบายอย่างนาทีบ้านขยมสกจัดขันเนื้อจับสับชนะติดไปเนื้อบ้านนัดเตียงแล้วขู่ตีทาขยมโดยเฉียตอนละมาโรยมาเพย์ก็มันดังจะได้นะบ้านนี่มาโรยมาเพย์อู้อัดเป็นหนึ่งเบงบัวนี่บาดดังได้เบงไหมอันนั้นชะบ้าไว้ยัยเออชะบ้าไหมโย่ป้าตามมาโรยเชียงกี่ห้าวมนุษย์โบราณจ้าจ้าป้าจังมนุษย์โบราณเมียนรงวัวอันเทียดป้าเป็นนาสลับเต่านั้นคือถนัดดังนอมจวนปุ๊บอบปะทอมเทียดจ้านั่งกี่ห้าวท่าเอาไว้ได้มาโรยชะนำเต่ากี่ห้าวท่าวัตถุโบราณบ่มนุษย์กี่ห้าวท่ามนุษย์โบราณอ๋อจังไงบ่าไม่ไปต่อสู้ลุนกราพันธ์ไอ้จวนกายึงคำปรังปรายคางจำเรียงโบราณนั่นไงนั่นไงคางศิลปะโบราณเวียไอเต้าชื่อมนุษย์โบราณจังอ๋อบ้านเออจ่าเอาคนจานจังยังกรุบเรียงเงียบปนังจังนะจ่าเอาคนทรงกรุบเรียง